ศิลปินมักม่วน ครับ มื้อนี้คุณแม่ศิลปินมักม่วน เพิ่นก็สิไปสัมภาษณ์คนเนาะครับ ครับ ตามไปเบิ่งเลยครับ ไปยังมาติวบ้าน ไปเกี่ยวข้าว เกี่ยวข้าวบ่ เกี่ยวข้าว เกี่ยวข้าว มายังอันบนตั้งยัง อย่าสู อย่าสู ย้ายละเมินหลังหา อันเราใส่เหล็กอยู่นี่ค่ะ เหล็กดาม ค่ะ เหล็กดามนะจ๊ะ อันนี้มาจังได๋ มารถหยัง มารถมอเตอร์ไซค์ค่ะ แต่ว่าหลานหนูกลับกรุงเทพฯแล้วค่ะ บ่ มามอเตอร์ไซค์ ค่ะ มาติวมามอเตอร์ไซค์นี่นะ ค่ะ มันไกลบ่ อันนั้น จักว่าติ 30 โลค่ะ 30 โลพุ้น ค่ะ ห่วย มันสิไกลเติบอยู่เนาะ ไกลเติบ แล้วว่าสิกลับบ้านเป็นจังได๋น่ะ สิกลับบ้านรถ บ้านโพธิ์ศรีโพธิ์ไชยค่ะ แล้วว่าสิกลับบ้านรถหยัง รถมอเตอร์ไซค์ค่ะ รถมอเตอร์ไซค์คือเก่า ค่ะ แต่ว่าน้ำมันบ่มีซะบ่ บ่มีค่ะ หนูบ่มีเงินจักบาท มีเงินจักบาท มอเตอร์ไซค์อยู่ไสหั่นเดี๋ยวนี้ มอเตอร์ไซค์อยู่บ้านค่ะ บ้านนี่ค่ะ เอ้า คือสิบ้านอยู่นี่ บ้านคือสิมีอยู่นี่ มาจอดไว้ หนูไปจอดไว้บ้านยาย บ่ แต่ว่าบ้านแฟนหนูอยู่ป่าติ้วค่ะ ป่าติ้ว โอ้ อยู่ป่าติ้ว บาดนี้สิกลับบ้านบ่มีเงิน ค่ะ บ่มีเงิน มีเงินเติมน้ำมัน ค่ะ น้ำมันเฮ็ดจังได๋ล่ะบาดสิไปได้ ยืมอาจารย์ บ่เป็นยืม ขอแหน่ ขอแหน่ ขออาจารย์ก็ได้ค่ะ จ้า จ้า บ่เป็นหยัง สิให้อยู่ บ่ยากดอกเงินนั่น เยอะแยะละเงิน หนูก็บ่มีผู้ใดแน่ จ้า ไปอยู่โรงพยาบาลก็เป็นอาทิตย์เนาะค่ะอาจารย์นะ จ้า ว่านี่ก็บ่มีเงินใช้นะคะอาจารย์ บ่ ค่ะ ผัวหนูก็ตายละ เอ้า เฮ็ดหยังตาย แล้วมื่นล้มในห้องน้ำค่ะ ว้าย แล้วมันมีโรคหยังบ่ แล้วเป็นโรคเกาต์ค่ะ โรคเกาต์ ของแม่ลูกเจ้าก็บ่เบิ่งกันเนาะ ลูกจักคนล่ะ ลูกสองคนค่ะ สองคนเฮ็ดงานแล้วไป เขาอยู่กรุงเทพฯค่ะ บ่ เขาบ่ส่งเงินมาให้บ่ บ่ค่ะ เอา มันปล่อยถิ่มตัวนี้ ตอนนั้นตัวซ้ำหมาตัวหนึ่งค่ะ บ่ เลี้ยงมันใหญ่แล้ว มีหลานบ่หั่นน่ะ มีหลานน้อยอยู่ค่ะ อยู่ ป.2 ค่ะ บ่ อันนี้ค่ะ เจ้าบ่ได้เลี้ยงบ่ เพิ่นก็ไปอยู่กรุงเทพฯนำกัน นำพ่อนำแม่เพิ่นน่ะนะ ค่ะ จ้ะ แต่ว่าทางนี้เพิ่นปล่อยถิ่มว่าซั่นเถาะ ปล่อยหนูถิ่มเลยค่ะ บ่ อาจารย์ อยู่ผู้เดียว อยู่ผู้เดียวค่ะ บ้านหลังใหญ่บ่ บ่ค่ะ บ่ได้ไปเบิ่งบ้าน บ้านอยู่หม่องใดวะ ป่าติ้ว ป่าติ้ว มันไกลอยู่เด้เนาะ อำเภอป่าติ้ว เอาโทรศัพท์ก็มีหั่นน่ะ บ่มีค่ะ โอ้ สิโทรหาก็บ่ได้ หนูโทรบ่เป็นค่ะอาจารย์ ฮะ อยากไปเยี่ยมบ้าน อยากไปเยี่ยมบ้านอยู่ คันว่าโจรนี่อยากไปแน่นอนล่ะ ค่ะ ว่าไม่มีเงินนี่ยังอยากไปอีก เอาคุณแม่ให้ค่าน้ำมัน ให้ค่าน้ำมันเด้อ ให้ค่าน้ำมัน บ่ให้ดอก อันนั้น อันถ้าหาถืกรางวัลที่ 1 ก็สิไปหาป่าติ้วเด้อ ค่ะอาจารย์ เจ้าเขาว่าให้นะ น้ำตาอย่าเฝ้าไหล อยู่ อันนี้สิให้ 80 บาทก่อนเด้อ ค่ะอาจารย์ จ้า ถือมาเท่านี้ เอา ทำบุญแล้วบาทก็สิมีเท่านี้ ว่าพุ้นอยู่ในรถพุ้น ก็ตามไป เอาสิ จ่ายก่อน สิตามไปบ่ล่ะ ตามไปบ่ล่ะ ก็เอาค่ะ เอาแค่นี้เนาะ ค่ะ สินำไปบ่ สินำไปรถบ่ ค่ะ สิให้เพิ่มอีก รถอยู่พุ้นอยู่ในวัด พุ้นอยู่ในวัดน่ะ โอ้ย ไปบ่ อีก บ่ต้อง นี่อีก 10 บาทก็สิให้อีกนี่ เออ เอา เอา 15 บาท เอาไป เอาไป เออ เอาไป บ่ต้องให้นำห้อง เออ อาจารย์ค่ะ จ้า จ้า ไป ไป บ่ไปเอาอีกบ่ ไป บ่ค่ะ เอาแค่นี้ล่ะไป วัดก็ทำบุญวัดเนาะคุณแม่เนาะ แม่นจ้ะ มาพ้อคนก็ทำบุญนำคนอีก ทำบุญนำคนอีก เออ โอ้ย คนจนเนาะครับ เออ จังใดได้ ซอยกันไป เพื่อนร่วมโลก นี่คือแม่น้ำชีเด้อครับเด้อ น้ำชีก็กว้างขวางแหละครับ ส่ำใจของคุณแม่ศิลปินมักม่วน กว้างขวางคือกัน เป็นไงคุณแม่ได้ทำบุญแล้ว ยิ้มเต็ม ทำบุญแล้วก็โอ้ยสุขใจ สุขใจ สบายใจ สบาย สบายใจสบายกายจังเลย เดี๋ยวเบิ่งแม่น้ำก็คือจังสายแม่น้ำนี่ล่ะ คิดเอาก็แล้วกัน เพื่อนร่วมโลกคิดไม่ได้ ใจกว้างคือแม่น้ำนี่แหละ คุณแม่ศิลปิน แม่น้ำ โอ้ย งามอีหลี งามอีหลีพี่น้อง เย็นๆ โอ้ย ยามเย็นๆ นี่มันนี่คือสิม่วนเนาะ เรียนออกกำลังกายเด้อ ข้างล่าง โอ้ย งามหลาย เป็นไงคุณแม่ เป็นตาตามไปเบิ่งบ่ เป็นอยู่จ้ะ ไปถาม ไปถามว่าอยู่บ้านใด เออ ว่าจนจริงบ่จนจริงเนาะ แม่นค่ะ จนจริงก็สิได้ซอยเหลือเนาะครับเนาะ แม่นจ้ะ ครับ มื้อนี้เอาไว้ส่ำนี้ล่ะครับ ศิลปินมักม่วนกะ สวัสดีครับ สวัสดี